ดีแล้ว คำว่ารู้สึกตัว อยู่จุดใดจุดหนึ่งของเรือนร่างกายเฮาเอง ที่เน้นย้ำว่า บางคนก็รู้สึกตัวนิ่มๆ นวลๆ อยู่กลางหน้าผาก แค่นั้นพอแล้ว บ่ต้องไปคิดหาปรุงแต่งหยังอีก บางคนก็เริ่มใหม่ หรือก็แค่รู้สึกอยู่กับลมหายใจเจ้าของเอง เข้าออก เอาจุดเดียวในโพรงจมูกเจ้าของเอง แค่นั้นสงบละ บ่ได้ไปคิดหาอีกเด้ เอาอยู่ความรู้สึกตัวเดียวนะ แค่ลมหายใจเข้า เย็นอยู่ในโพรงจมูกนะ สิไปคิดหามันหม่องใด มันจั่งสิเห็น มันบ่เห็นดอก มันคาคิด นั่นแหละจั่งว่า บางคนที่จับจุดได้แล้ว อยู่ในฐาน หรือเข้าใจคำว่า ฐานที่ตั้งแห่งจิต หรือสมาธิ คือจิตตั้งมั่น ตั้งมั่น จิตกับผู้รู้ ผู้รู้กับจิตตั้งมั่น ในความรู้สึก อยู่ในความรู้สึกกลางหน้าผากมัน บางคนว่ามันไปตั้งอยู่ในหัว หมายถึงความรู้สึก นิ่มๆ นวลๆ เนิบๆ นาบๆ อยู่พุ้น เอาอยู่หัวเลย บ่ต้องไปคิดหาหยังอีก ผิดหรือถูก อย่าไปใส่ซื่อมัน บางคนที่มันลงมาในระหว่างว่างๆ ว่างๆ อยู่ระหว่างท่ามกลางอก ก็อยู่หั่น นั่นแหละ มันมีอยู่แค่นี้เด้ นอกนั้นพวกเฮาคิด นึก ปรุงแต่ง ฟุ้งซ่าน แสวงหา อยากได้ความสงบด้วยการคิด มันบ่ได้เด้ ความสงบก็คือ ถ้าเฮาทำความรู้สึก สังเกต สิกติ รู้ลมหายใจเข้า ลมหายใจออก สงบแล้ว บ่ได้ไปคิดหาทางนอก นั่นแหละ จั่งว่าให้เฮาหนักแน่นอยู่ในหลักสติปัฏฐานสี่ กาย คำว่ากายมันเป็นจุดรวมใหญ่ มีอาการ 42 มั่ง 32 มั่ง บัดเฮาเอากายในกาย คือลมหายใจนี่เอง นี่ เอาจุดเดียว สำหรับคนที่เริ่มต้นใหม่ก็ดี เอาจุดเดียวแค่รู้ลมเข้ารู้ลมออก ถ้านิ่งแน่ แน่นิ่งอยู่ในลมหายใจได้แล้ว แม้ชั่วนาทีหนึ่ง 2 นาที ก็สิมีอาการความรู้สึก เรียกว่าเวทนา เวทนานอกๆ หมายถึงพอใจกับบ่พอใจกับคน บุคคล สัตว์ สิ่งของ คนที่รักกับคนที่เกลียดเท่านั้น ไปพอใจกับบ่พอใจกับเขา แต่ว่าคนที่เป็นกลางๆ เฮาบ่เข้าใจ กายในกายอันหนึ่งก็คือลมหายใจ เวทนาในเวทนาคือความรู้สึกที่เป็นนิ่มๆ นวลๆ คืออาการปีติที่มันเกิดขึ้นตรงกลางระหว่างคิ้วที่พวกเฮาสร้างฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งการกระทำ ฐานแห่งความรู้หรือรับรู้ ฐานแห่งความรู้สึกนี่แหละ เอามาสร้างไว้ตรงหน้าผากเฮาเอง นิ่มๆ นวลๆ อยู่หั่นแหละ นึบๆ เนิบๆ นาบๆ ตึงๆ ก็แล้วแต่ซื่อมันน่ะ ให้แค่อยู่แค่นี้ กายเวทนา เด้อ เวทนาในเวทนานี่ หมายเอาแค่อุเบกขาเวทนาเท่านั้น ถ้าคนบ่คิดแล้ว ความรู้สึกจึงจะเกิดขึ้นในกายเจ้าของเอง นิ่มๆ นวลๆ นั่นแหละ คำว่าบ่คิดนี่คือบ่คิดถึงคนที่ฮักกับคนที่ซัง บุคคล สัตว์ สิ่งของ ความคิดความนึกอื่นๆ ปรุงแต่งเรื่องนั้นเรื่องนี้มันบ่มี มันก็นวลๆ ขึ้นนั่นเป็นต้น เอิ้นว่าเวทนา เวทนา คำว่าจิตในจิตที่จริงมันก็คลุมทั้งเบิดแล้ว กายเวทนาจิต จิตเวทนากาย คือสติกำกับจิตก็ว่า สติผู้รู้ อันเดียวกัน รู้หยังก็รู้สึกโตนี่แหละ ระลึกนึกรู้ถึงความรู้สึกโตในตัวเอง นะ ศัพท์มันซื่อๆ ดอกอันนั้น แค่รู้สึกโตเนี่ยแม่นรวมเบิดในหั่น เทิงพุทธะ พุทธจิต ก็รู้ในความรู้สึกแห่งตัวเอง พุทธสติ ก็รู้ในความรู้สึกในกายตัวเองตัวนี้ จั่งว่า ให้เฮา ผู้จับลมได้ก็อยู่กับลม ผู้จับความรู้สึกในกลางหน้าผากได้ก็จับอยู่หั่น กลางหัวก็จับอยู่หั่น กลางอกก็จับอยู่หั่น เว้าหนึ่ง สอง สาม ฐาน ฐานที่ตั้งแห่งจิต เรียกว่าฐาน อันใดก็ได้ที่มันไม่ออกจากเรือนกาย ไม่ออกจากความรู้สึกในกาย ลมหายใจก็เป็นความรู้สึกในกายเหมือนกัน อาการปีติปราโมทย์ที่มันนวลๆ ขึ้นตรงนี้เหมือนกัน ก็คือความรู้สึกในเรือนแห่งกายนั่นเอง กลางหัวก็ตาม กลางอกก็ตาม ท่ามกลางก็ตาม ได้ทั้งนั้น นั่นแหละ บ่ต้องไปสงสัยคิดหาหยังอีก เมื่อเฮาอยากสงบ เฮาสิบ่สงบ เป็นจั่งซั้น คิดเบิ่งเด้อ คำว่าอยากคือคำว่าคิด คือเจ้าของคิดหาแบบนั้นแบบนี้ คือกันแหละ ถ้าเฮาอยากได้ไม้ยาว เฮาสิได้ไม้สั้น ถ้าเฮาอยากได้ไม้สั้น ไม้สิยาว อยากได้ส่ำนั้นนะ อยากได้จักค่าวานี่นะ ตอนนั้นมันมีค่าศอก ไม้นั้นเลยสั้นเนาะ ถ้าอยากได้ไม้สั้นๆ อุ้ย เอายาวกว่านั้น ว่าเด้ นั่นแหละคิดหา อยากว่าคิดหา ถ้าเฮาบ่คิด ก็บ่มีหยังเกิดขึ้นได้เด้ แต่ว่าตามธรรมชาติความคิดมันไว มันเร็ว มันควบคุมได้ยาก มันบ่ทัน เฮาจึงหาวิธีหลอกความคิด หลอกบ่ให้มันไปคิดถึงผู้อื่น บุคคล สัตว์ สิ่งของ เลือด สัน เลือด หน้า เงินทอง เรื่องราวต่างๆ สารพัด คนเฮาคิดบ่ได้คิดถึงอนาคต เพราะอนาคตบ่ทันเกิด มันคิดถึงแต่เรื่องเก่าๆ นี่ คิดถึงเรื่องเก่าๆ ในอดีต สิ่งที่ผ่านมาแล้ว ความรู้สึกเก่าๆ ความจำได้เก่าๆ รูปร่างลักษณะท่าทางของบุคคล สัตว์ สิ่งของ รูป รส กลิ่น เสียง สัมผัสเก่าๆ คือเฮาเห็นบักพริก เฮาฮู้เลยเด้ว่ามันสิเผ็ด ตั้งแต่เฮาบ่กิน นะ ก็ความรู้สึกเก่าๆ นั่นเอง รู้สึกว่ามันเผ็ดนี่แหละ เฮาเห็นเกลือ เฮาก็ฮู้ว่าเค็ม ทั้งๆ ที่บ่กินเนาะ แต่ถ้าเฮาเห็นปึ๊บ บ่คิดหยังเลย แต่ว่ารู้ว่านั่นคือพริก ความเผ็ดมันก็เกิดขึ้นบ่ได้ดอก ถุงเกลือ เห็นเกลือปึ๊บ เฮาบ่ไปชิมมัน มันก็บ่เค็มเลย มันก็อยู่แต่มัน และหยุดคิดนึกปรุงแต่งแสวงหาด้วยความอยากได้ดีมีเป็น ชีวิตของพวกเฮาผ่านอิหยังมามากแล้ว อย่าไปคิดหาอิหยังอีก อยู่กับความรู้สึกตัว รอเวลาตายเท่านั้น ตายเบิดแต่ละคน คนที่ยังย้านตาย กลัวตาย แสวงหา ดิ้นรนหาเครื่องป้องกันตาย หายามาบำรุงให้แข็งแรง ให้บ่เฒ่าบ่แก่บ่เหี่ยว หาดึงหน้าดึงตา สายอย่างนั้นคือเป็นคนที่ประมาทอยู่มาก คือใช้ชีวิตอย่างประมาท เป็นหนทางแห่งการเร่งความตายซะด้วยซ้ำไป มันดิ้นรนหา แต่คนที่อยู่ใน มีสติระลึกรู้สึกตัวในตัวเอง คนผู้นั้นแหละบ่ตาย จักว่าล่ะ พวกเจ้าย้านตายก็เพราะความคิด ถ้าบ่คิดมันก็บ่ตายนะ แถมซ้ำบ่เกิดพร้อมเด้ เมื่อไม่คิดก็ไม่เกิด แล้วก็ไม่ตายนั้นด้วย แต่คนที่กลัวตายมันจะแล่นหา แล่นหาเครื่องป้องกันตาย ยาอันนี้เด้อนี่ บำรุงกระดูกให้แข็งแรง ให้กระดูกดี เอ็นดี บ่เฒ่าบ่แก่ ชะลอความแก่ว่าซั่น ฟังเบิ่งแต่คำว่าชะลอนี่ มันก็ยังแก่อยู่คือเก่าเลยล่ะ มันบ่ชะลอดอก มันก็ตายคือเก่า จั่งว่าจะใช้ชีวิตอย่างประมาท ผู้ไม่ประมาทคือผู้รู้สึกตัวในเรือนกายแห่งตน ลมหายใจ รู้สึกตัวกับอยู่กับลมหายใจ ปีติปราโมทย์อันเกิดขึ้นระหว่างกลางหน้าผาก กลางหัวหรือหน้าอก แต่ละจุดจับเอาจุดไผจุดมัน ความรู้สึกไผความรู้สึกมัน แค่มีความรู้สึกอยู่ในเรือนกาย แน่ มันก็บ่ตาย ความคิดมันบ่ไปกลัว จักบ่ มันไม่ไปกลัวตายแล้ว ความคิดมันบ่คิดแหม มันก็อยู่สังเกต รู้สึกอยู่ในนี่เอง ถ้าเฮาอยู่เฉยๆ แต่คำว่าเฉยๆ นี่ต้องมีเครื่องจับเด้ ต้องมีเครื่องเฮ็ดให้เกิดความรู้สึกเฉยๆ ได้ ตามธรรมดาเฉยโดยการคิด เฉยบ่ได้ เพราะว่ามันลึง มันชิน มันชินมาหลายภพหลายชาติ หลายกัปหลายกัลป์ หลายอสงไขย นับประมาณบ่ได้ หาต้นก็บ่ได้ แต่สิหยุดคิดก็หาหยุด หาปลายแห่งความคิดก็บ่ได้ เหมือนกับตัณหาอันเดียวกัน ตัณหาหาต้นไม่ได้ หาปลายไม่มี บ่จักจะหยุดอยู่หม่องใด จักเริ่มต้นอยู่ไส แหละ แต่เฮาอยู่เฉยๆ เพิ่นก็เลยมีวิธีการหลอก กุศโลบาย อยู่เฉยๆ กับความรู้สึกกับลม นี่ เพิ่นเลยล่อไปหั่น อยู่เฉยๆ กับความรู้สึกในเรือนกาย นิ่มนวลกลางหน้าผาก จั่งซั้น คือเฮาสร้างตัวนี้ขึ้นมา สร้างกรรมฐาน ที่ตั้งแห่งการกระทำ หรือฐานที่ตั้งแห่งจิต หรือฐานที่ตั้งแห่งผู้รู้ เอาไว้จะจับผิดความคิดของเฮาเอง เวลามันแล่นไป ดึงมาหาลม แล่นไปอีก ดึงมาหาลม มันก็ขึ้นมาหน่วงบนหัวมั่ง หน้าผากมั่ง ถ้าเฮาอยู่เฉยๆ ในลักษณะนี้ มันบ่มีเกิด มันบ่มีดับ มันอยู่เฉยๆ เรียกว่า นี่แหละที่เพิ่นว่า ผู้ใดทำจิตให้เป็นกลาง ผู้นั้นจะพ้นจากทุกข์ทั้งปวง มันเป็นคำเว้า คำว่าทำจิตให้เป็นกลาง รู้อยู่ในความรู้สึกในกายเฮาเอง จิตก็ไม่ใช่จิตอีก ผู้รู้ก็ไม่ใช่ผู้รู้อีก กลางนี่ต้องบ่มีความคิดไปหน้ามาหลังเด้ ไปหลังไปหน้าบ่มีเด้ กลาง กลางคือกลางจริงๆ บ่คิดถึงบุคคลนั้น คนที่เคยรู้จัก ลูกเต้าเหล่าหลาน พ่อแม่ หรือเรื่องราวต่างๆ ถ้าบ่คิดถึงอดีต เรื่องราวเก่าๆ เรื่องเก่าๆ ความรู้สึกเก่าๆ อนาคตก็เกิดบ่ได้เด้ ก็เลยเอิ้นอีกอย่างหนึ่ง ใช้ศัพท์ว่า ดับสัญญา หรือสัญญาเวทยิตนิโรธ ถ้าเฮาบ่คิด มันก็ดับซั่นตั่ว นิโรธมันก็แปลว่าดับ ดับหยังก็ดับคิด หยุดคิด หยุดความคิด ก็เลยเอามารู้อยู่กับลมหายใจนี่แหละ ต้องไปหาวิธีใหม่อีกดอก นี่ง่ายแล้ว เฮ็ดได้ทุกกาลเวลาทุกเมื่อ เวลาเฮาอยากได้หยัง อยากได้นี่ เฮาก็อาศัยความคิด ไปคิดเอา เมื่อคิดแล้วก็เฮ็ดเอาเด้อบาดนี้นะ ถ้าหยุดคิดได้มันก็บ่มีอิหยังดอก ถ้าเฮาบ่ยึดอิหยังจักอย่าง แต่ว่ามีความวางจิตที่เป็นกลางได้ คำว่าวางจิต รู้สึกโตอยู่ในลมหายใจ หรือรู้สึกโตอยู่ในอารมณ์รู้สึก คำว่าวางจิตเป็นกลาง เฮาบ่คิดถึงอิหยังจักอย่าง มันก็บ่มีได้พร้อม มันก็บ่มีเสียพร้อม มันก็บ่มีเกิดพร้อม บ่มีตายพร้อม บ่มีที่ไปแล้วบ่มีที่มา อยู่ว่างๆ ว่างๆ บ่มีหยังเลยเด้ นั่นแหละ มันก็บ่เกิด มันก็บ่ตาย บ่มีแนวได้ บ่มีแนวเสีย ก็อยู่จั่งซั้น เห็นอิหยังก็ช่าง อยู่ในตรงหน้าเฮานี่ ก็เห็นว่ามันก็เป็นของมันแบบนั้น บ่จำเป็นต้องไปดัดแปลง ปรุงแต่งให้มันเป็นไปดังที่เฮาเคยชิน อยากให้มันเป็น เห็นน้ำไหล อยากให้มันอวยทางนั้นอวยทางนี้ ถ้าเฮาเห็นมันไหลไปซื่อๆ มันก็บ่มีหยังเกิดขึ้นได้เด้ แต่ว่าเห็นน้ำไหล คือขุ่นแท้ นั่นเกิดละ ใสแท้ โอ้ย อวยไปพุ้น แปลงทางน้ำไปหั่นไปนี่ก็น่า นั่นเกิดละ แต่ถ้าเห็นอย่างที่มันเป็น มันก็แล้วล่ะเด้ มันเป็นหยังเด้ เฮาก็บ่เป็นพร้อม จักว่า มันเป็นจั่งซั้นของมัน นั่นแหละ คนที่กลัวตายอยู่ คือยังใช้ชีวิตอย่างประมาท ดิ้นรนแสวงหา หาแนวมาป้องกันตาย การป่วย ยิ่งเป็นการเร่งความตายด้วยซ้ำไป อย่างว่า เรื่องตายมันเป็นแค่เรื่องเกิดดับของร่างกายซื่อเด้ จักว่าล่ะ เปลี่ยนรูปเปลี่ยนร่างไปซื่อๆ เด้ แต่ว่าจิตพี้เด้เป็นตัวทุกข์ จิตพี้เด้เป็นตัวสุข ถ้าเฮาปรารถนาพอใจยึดมั่นเอาเฉพาะความสุข ความพอใจของเฮาเอง ความทุกข์มันเจ้าบ่อยากได้ เจ้าก็ได้คือเก่า เพราะว่ามันเป็นของติดกัน ความเกลียดเกิดจากความรัก ความทุกข์เกิดจากความสุข ความเกลียดนี่เกิดจากความรัก ทีแรกก็ฮักใคร่พอใจกัน ผัวกับเมียนี่เอาหน้ามันบ่ผิดกันจักเทื่อบ่ ก็เพราะกูฮักมึง ตัวกูมาเอามึงจั่งซั้นจั่งซี้ มันบ่พอใจเด้บัด ซังกัน ฆ่ากันเลยก็ยังมี ปานนั้นคำว่าฮัก ว่าฆ่าเขาถิ่มอยู่ก็มี เห็นบ่ล่ะ ความเกลียดย่อมเกิดจากความรัก ความทุกข์ย่อมเกิดจากความปรารถนาสุข และถ้าเฮาวางจิตเป็นกลางได้ สุขก็ไม่มี ทุกข์ก็ไม่มี พอใจก็ไม่มี ไม่พอใจก็ไม่มี เกลียดก็ไม่มี รักก็ไม่มี นั่นแหละ ผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจะพ้นจากความทุกข์ทั้งปวง ถ้าพ้นจากความทุกข์แล้ว ความสุขก็พ้นคือกันเด้ เพราะว่าเฮาบ่ปรารถนาหยังอีก มันสิอยู่กลางๆ มันสิว่างๆ บ่มีการไป บ่มีการมา บ่มีสุข บ่มีทุกข์อิหยัง มีแต่รู้กับสิ่งทั้งหลายทั้งปวงที่มันเป็นของมัน มันเป็นแบบนั้นนะ ถ้าเฮาอยากเย็น แสดงว่าเฮาร้อนเด้ เนาะ ถ้าเฮาร้อน แสดงว่าเฮาอยากเย็น ก็แค่รู้กับมันซื่อๆ ปรับปรุงเปลี่ยนแปลง แค่ให้มันเข้ากับสภาพ นั่นแหละ เราทุกคนฝึกตนเองได้เบิด มนุษย์เป็นสัตว์ที่ฝึกได้ มนุษย์ยังไม่ใช่สัตว์ประเสริฐ ใช่บ่นะ อย่าไปอ้างว่าเจ้าของเป็นสัตว์ประเสริฐ ยิ่งกว่าหมากว่าหมูเด้ เลวกว่าหมากว่าหมู กินผู้อื่นดิบๆ ก็ยังได้ กินกุ้งสดๆ กินกุ้งดิบๆ แม่นบ่ล่ะ กัดกินหย่ำเลย ประเสริฐบ่ บางอัน แม่นบ่ซั่น ซั่นตั๊ว มนุษย์เป็นว่าผู้ฝึกได้ ผู้ฝึกตนดีแล้ว เป็นผู้มีคุณธรรม มีศีลธรรม คุณะนี่ แปลว่าสร้างประโยชน์ให้ผู้อื่นได้ ธรรมคือความจริง สร้างประโยชน์ให้ผู้อื่น ตามความจริงที่จับต้องได้ รู้ได้ จึงเรียกว่า นั่นแหละจึงเรียกว่าผู้ประเสริฐ ความดีบ่ได้อยู่ที่ปาก บ่ได้อยู่ที่เสียง บ่ได้อยู่ที่ร่ำลือ ความดีทั้งหลายต้องจับต้องได้ สัมผัสได้ ความดี เจ้าจักเว้าความดี อยู่ที่ใจ อยู่ที่ใจ เขาเว้ากัน มันสิเห็นบ่ อยู่ที่ใจ ความดีนี่คือศาลานี่ นี่ผลของความดีของเขา บ่แม่นอยู่ที่ปาก บ่แม่นอยู่ที่ใจ ความดีจะต้องจับต้องสัมผัสได้ ใส่ได้ กินได้ ดมได้ เข้าใจบ่ล่ะ ก็นี่แหละ มาเบิ่งตัวนี้ เพิ่นสร้างความดีหรือบ่ดีนี่ แต่ว่าเพิ่นบ่ได้โทนเว้าเด้ จับต้องได้นี่ ทุกคนเลยมานั่งอยู่ในที่นี่ นี่คือคนสร้างความดีนี่ สร้างศาลานี่แหละดี สร้างโรงครัวแหละดี ให้เงินให้ทองช่วยเหลือบุคคลผู้นั้นผู้นี้ นั่นแหละดี ต้องจับต้องได้ ดมกลิ่นได้ต่างหาก ความดีอยู่ที่ใจ โอ้ย ใครจะรู้ ใครจะเห็น ถ้าบ่มีรูปธรรมวัตถุประกอบ เป็นสัมผัสได้ ความดีต้องกินได้ ความดีต้องนอนได้ ต้องนั่งได้ สัมผัสได้ สูดดมได้ อยู่ได้จริงๆ นอกนั้นขี้ตั๋วเบิด ดีอย่างนั้น ดีอย่างนี้ ความดีอยู่ที่ใจ ไผสิเหลียวเห็น แต่เจ้าของยังบ่เห็นเนาะ เอาล่ะ พอ